দলালি আর কূটনীতি। ওটার লাগি হকলতার ডর, কুনটাত শান্তি নাই। বেদিশা আর বেদিশা অকল। এক জাগাত এক জিনিস থইয়া গেলে ঘুরিয়া গিয়া যে পাইবায়, কুনু কুদরতই নাই। হিন্দিকিলার জাত, হিন্দিকিলার জাত। ও মাই গো, মাই গো, কিতা করলা তুমি? আল্লাহ গো, আল্লাহ, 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 আব্বা, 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 ইটা কিতা শুরু করছো? আব্বা, আপনার পুয়ায় আমারে মারলা। দেখি আর গো মাই। আব্বা। গো মাই। ও ছোট ভাই, তুমি একটু বাঁচাও না। ঠিক আছে গো। আমার ভাই আমারে মারলা। ওই তো মাইরে পড়ে দিলে। আব্বা কিলা বাঁচাইন তোরে দেখি। এই, আইজ আবার কিতা অইলো? তুমি গো মাই, তুমার নানি মুখর দস্তুর মারলায়। সকালে আমার পুয়ায় চায় হুটার কথা কইছিল, যে এক মারলায়। এর বাদে যা কুনকুনি গেটগেটি অতা হুনিয়া বার থাকি বারইয়া গেলাম, এখন দেখি উড়াদর তুমারে দিতউ। মানষে উতা কয় নানি, কথা কম কাজ বেশি, তুমার কাজ কম কথা বেশি, অতার লাগি খাইরায় উড়া। আপনেও কম না, মুরব্বি অইয়া আপনে কিলা মাতরা? আফজল ভাই, দেখরায় নি তুমার আব্বায় আমার লগে কিলা মাতরা? পাকনি করে পাকনি, এ বেটি, হউরর লগে কিলা মাতরা চিনত না নি? মা বাবা কিতা হিকাইছে না, কার লগে কিতা মাতরে? উবা, ও গিলাম বাচ্চা। তুমি বালাইলা কথা কইতায় পারো না নি? তুমি এমন মাইর মারো, তুমারে ডাংসা মারি ফালাই দে। আর ডাংসা খাইয়া খাইয়া তুমি ডালো উকাই যাই। এই। ডালো উকাই যাই। ও ভাই দে। হ্যাঁ? ও ভাই দে। আইজ তোরে এমন বাইরানি বাইরাইমু, যেলা হাফরে মাইনষে বাইরিয়া লাঠি ভাঙ্গি যায়, হাফ মরে না, আজকে তুই ওলা অবস্থা অই। ওই যে তুমার ও মুখর দস্তুর রে বাবা, মুখর দস্তুর। দেখো না, আয় ওই যে। ছি, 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 ছি। হে আল্লাহ, ই কুন সংসারো আমি আইয়া পড়ছি? বুড়া, জোয়ান, হকলটিন এক জাত। আরে রে, তুমি আমার জামাই অইয়া আমার লগে যেতা কররায়, ইতা কিন্তু ঠিক কররায় না। আমি আমার ভাইর গেছে বিচার দিমু। কিতা কইলে, কাটাইন কইতে? ও, না, না। কইতে, আগো। তুমি আগো। ইয়ো, বেলা করি দে। তুমি আগো। এই। আমি যে এখন তো। এই, মাথা বাজে, মাথা বাজে, মাথা বাজে, মাথা বাজে। ও মাই গড, ভাই। মাথা বাজে। মাথা বাজে। মাথা বাজে, মাথা বাজে, আর না, আর না, আর না, বেশি অইছে, বেশি অইছে, বেশি অইছে, আর না, মাথা বাজে। আমারে বাঁচাইতো। এ আল্লাহ, তুমি তো সবটা দেখরায়। ও বেটি, ওটা বাদ লাগে, ওটা যাবা যাবি বালা না। কাম করে দিতা, বুঝতে চান না। সবটাই নিয়ে লাগে। আব্বা রে, মাথা বাজে। আও, তুমিও। মাথা বাজে। এই কোন সংসারর মাঝে আইয়া পড়ছি? এ বেটি, সবা যাবি নাই, কামো আয়। কামো আয়, বলতে হইছে। বলতে। ঠিক আছে, আমার লগে অত অত্যাচার অর, আমি আর ই বাড়িত থাকতাম না। আমি আমার বাপর বাড়ি যাইমুগি, বাপর বাড়ি যাইমুগি। আমি আর ই সংসার করতাম না, করতাম না ই সংসার। মাই গড। তুই কবে তাই আমি করতে সংসার করবো? বান্দি বান্দি বিনানে বাদ দিয়ে গেলা। কার থেকে আইতে লাগলি কাটিয়া? ভাই। বাং মেরে দিলা, বাং মেরে দিলা। আমার কথা। বাদ দিয়ে যা। ছোট ভাই, তোমারে ভালা মনে করতাম। কিতা মনে করতাম? কিতা মনে করতাম? কিতা মনে করতাম? আমি বাড়ি, সেঙ্গা বাড়ি, আমি দিতাম। না, কিতা হইছে? বাদ দে, বাদ দে, অত গুন্ডাস করলি। বাদ দিতে। অত গুন্ডাস করলি। আমি আর তোমার সংসার করতাম না। হ্যাঁ? আমি এই মুহূর্তে আমার বাপর বাড়ি যাইতাম কি? এই, এই, এই। তোমার সংসার করতাম না আমি। এই, এই, খাড়া হইলাম, খাড়া হইলাম, খাড়া হইলাম। রুশিয়া যা, গুলাম বাচ্চা, রুশিয়া যা, মামলা যাইব কি, বাইজন কইয়া মামলা যাইব কি, মামলা যাইব। ইয়াল্লা, ইয়াল্লা, কইছি, অত মাইর মারতা না, অত মাইর মারতা না। এই, এই, যাবে, যাও, এই বেটি, এই, এই বেটি। ইয়াল্লা, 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 যাইব কি, বাইজন কই দিব, বাইজন কই দিব, মামলা যাইব কি, মামলা, আমি কোন কথা? এ বেটা, এই, ইয়াল্লা, মামলা যাইব কি? ও বেটি, ইয়া মালিক, মামলা যাইব। এরে গো, হুনরায় নি? এই মানুষটা তারা কিতা শুরু করছে না আমার লগে? এরে, এরে, হুনরায় নি? এরে! দূর যা, হট, ইখান থাকি খালি ডাকিস না। আল্লাহ মাবুদ, হুনো না। কিতা অইছে? বেল 10টা বাজের। তুমি তো অখন বেল 10টা পর্যন্ত ঘুমাইরায়, কিন্তু ছোট ভাই তো অত বেল পর্যন্ত ঘুমাইন না। সকাল 6টার সময় উঠি যাইন। এখন 10টা বাজে, ছোট ভাইরে ডাকতে ডাকতে ছোট ভাই উঠরা না। কালকে কটার সময়? 7টা 8টা লাগাত ঘুমাইছলা, এখনো তো উঠরা না, তুমি উঠো না। উঠের না, উঠবো না, উঠছ, ঘুম ভাঙলে এমনে উঠবো। কিতা না অত, এরে গো, ঘুম খান ভাঙ্গো, ভাঙ্গো। আমি কিতা কই আগে হুনো। কিতা অইছে? এমনে তো তাইন দুয়ার আজাইয়া ঘুমাইন, দুয়ার তো সিটকারি লাগাইন না। তাইন তো সিটকারি লাগাইয়া ঘুমাই গেছইন, আমি তো দরজা অত সময় থাকি বাইরে এলাম। সিটকারি লাগাইয়া ঘুম? ও, এটা আর আমার ডর করে। ইলা তো কালকে কোন সময় ঘুমাইছি? 7টা 8টা লাগে ঘুমাইছইন। কইরা তান শরীরটা বুলে কিলা কিলা লাগের। আমি বললাম, "তো কত সময় ঘুমাইলে ঠিক অইবো?" রাত্রে ডাকলাম, তাও উঠিয়া খাইলা না কুনতা। বিষ বেদনার ঔষধ আনিয়া খাওয়াইছি নি? ই তো খাইছইন, ই তো 12 মাস তাইন আওয়ার পর থাকি দেখলাম খাইরা। কুনু লড়াচড়া নাই নি অখন? না গো, উঠো না, আর না তো মনে অলান কররে অজবুতর বাইচ্চাইন অকল, কিতা যে করতাম, ভূতে মারিয়া ফের ফেরত আউলা লাগাইছি, একটা দিন আরামসে ঘুমাইতাম পারি না। রাইত অইলে এক সমস্যা, দিন অইলে এক সমস্যা। শালার কপাল আমার। এ রে! দেখো চাইন, সোনা মাথা উঠাইল করিয়া, ধুরু। তুমি নিজে আগে চউখখান খুলিয়া চাও। চউখ খুলিয়া চাও। চাইছি। অখন আটো। আয়। দেখো। এ বেদনা। ছোট ভাই। বেদনা। ও ছোট ভাই। মরি গেল। আম্মা জান, আম্মা জান, বুকের ধনি আম্মা জান, প্রাণের খনি আম্মা জান। ভাবি, তুমি পেশাব করছো নি? এই, তার কোনো ফ্যান এগুলি আছে? ফ্যান তো চলে মনে হয় না কিতা। বুঝি আর না তো। এ? ডাক রে, তুমি বলে, এ বেদনা। তুমি কুনতা কইছিলে নি? জোর কই যাবি? খাইয়া আম পাইতে তারা কইতা। বেশি চাল করতে দিছে আমরা। তোমার বাইরে কোন তো এটা সব তো যাও, যাও, যাও। সেদিন মাত্র দরজাটা ঠিক করে। এ বেদনা। ইয়া আল্লাহ। মুতিয়ার ধরার সময় পাইছে না। যাই মুতিয়াই। কিতা বে? পুরা কান্দো মাতিলে না কিতা? হ্যাঁ? কান্দো না দেখি তো, তো। হ্যাঁ? এই। কিতা বা? যে মুতে ধরছে বাবু, আইয়া। অনো। রাগর রাগ, কুদর দিয়ে কি সাউন্ড? আমরা টেনশন করিয়া মরলাম। আমরা কইয়া মনে হয় মরি গেছে, ওরকম বল। হে মরছইন বা। ওরকম বল। নানা নি, নানা নি। নানা এই, মরছইন নি। এই, বাসা। ইগু কেনে লাগাইছস? তোরে যে 100 দিন যে নিষেধ দিছি যে ইটা লাগাইয়া তুই রাইত গান টান শুনিস না। এখন মেইর বাজে কয়টা? 10টা 11টা অই গেছে, যখন পর্যন্ত খবর নাই, তুই আস্তাটা রাইত খালি ছবি দেখো আর গান গুলো তো লাগাইয়া, বুঝছস নি? আমি তখন আসছিলাম, ও দরজা ভাঙ্গিয়া, তোর লাগি দরজা তিনখান ভাঙ্গিয়া আসছি, কিতা? কিতা? আচ্ছা, বাদ দিলাও, আল্লাহ, আল্লাহ, কইয়া তো বাদ দিলাও, তো বাদ দিলাও, বাদ দিলাও, যাও, ঘুমাই যাও। কি হইছে বাপ? তো বুঝলাম না। কিতা? ভাই, কিতা? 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 আচ্ছা, আচ্ছা। কিতা? যাও, তুমি ঘুমানো যাও, তুমি ঘুমানো যাও। তোমার মাথাত ঘুম দিছে। কিতা? ভাই, এই তুমি আজকের পর থেকে ইগু, ও মিশিং উগাল খানা লাগাই না, ইগু লাগাই কোন সর্বনাশ তুমি দেখাই না, 3টা 4টা ঘন্টা। ভাই, বাসা নাই ভাই। না, না, ভাঙিল, বাসা নাই ভাই। যাও, তোমার মাথা রাখো, যা। সোনা ভাই, নুরে বা লক্ষ্মী ভাই, তোমার হাতো পাও ধরলাম। ওটা মিশিং খানো লাগাই না নি, তুমি ঘুমাইও না। আমরা তো দুইজন মানুষ হার্ট অ্যাটাক করে কোন দিন মরি যাইমু। সোনা ভাই, ইলান ঘুম ঘুমাইও না। ভাবি, আমি তো কুন্তা কইতাম পারি না, কিতা অইছে? আর আম্মাজান ছবি কত সুন্দর, গানও যে সুন্দর, আমি প্রতিদিন দুই তিনবার দেখি। কিতা? আম্মাজান ছবি? আজকে যদি আমি অনো না থাকতাম, তোমার আম্মার আম্মার ডাকাই না মেডিকেল পাঠাইলাম না তোমার ভাইয়ে। বহুত দেখছো, আর দেখার দরকার নাই ভাই। আচ্ছা, ও ভাবি। ই ভাই। ভাইর কাছ থেকে আমার মোবাইলটা আনিয়া দেও না আমি। দিমুনে, একটু সময় যাও, তোমার ভাইর মাথাটা ঠান্ডা হোক, নাইলে তো আমার পিঠও মনে হয় আন্টি সব দিন ভাঙ্গি দিবা। তুমি এখন কি হাত মুখ ধও, নাস্তা খাও, পরে আমি এটা নিয়ে দিলাম, আমি দিলাম। আচ্ছা। যাও। মোবাইলটা আনিয়া দিও। আচ্ছা, আচ্ছা, তুমি না, ছবি দেখতে পারতাম না। আচ্ছা, আচ্ছা, দেখো না। আল্লাহ, আল্লাহ। আল্লাহ, দুনিয়ায় তত সংসার থাকতে কিতা লাগি পাগলর গুষ্টি টানিয়া ফালাইছো? আমি ভালা মানুষ, আমার বাপ তো ভালা। আইরা, আইরা। বাড়ি যাইতা নি বিচারো? হয়, হয়। ও আব্বা। কিতা রে? কিতা তা? টেকা। টেকা নাই, নু কইলা। এই, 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 রাখো। কি হইছে? তা বুঝতা না রে, বুঝতা না। ফ্যামিলির ব্যাপার স্যাপার। আমার বাপ বুড়া বেটা। তাই পারলো নি ঠেলা মারি ফালাই, এই তো বেটা না হাত পেখরটা করি ভাঙ্গি যায়, কিতা করমু এখন আমরা? আয়, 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 ইটা আন্ডার প্রাইভেট ব্যাপার। এই, ভাবি, আইও, বাবারে মারছো কিতা হইছে? আন্ডা তোমার বদলে বাবা দিল্লি মনে হয় না। আইও, ভাই, আইও। না, আমি যাইতাম না। আর আমি যদি যাই, অন থাকি আমার লাশ যাইবো। ইয়া আল্লাহ, ভাবি, তোমার মুখে যখন যাইতে পারলে নি, দুইও ভাইরে মারলা, আমার বাবা বুড়া বেটারে ফালাইয়া আইলা। আমি তোমরারে মারছি? আমি তোমরারে কোন সময় মারছি? তুমি ভুলি গেছো, ভুলি গেছো, বাবা দুকাইছইন। ওগো, তুমি কার কিতা গো? ওগো, তুমি কার ফুড়ি? আমি টেনাই মিয়ার ফুড়ি, মনাই মিয়ার বইন। ও, তুমি মনাইর বইন নি? ও, তে তো এগু ভাতিজি। হ্যাঁ। কিতা অইছে গো? ও বা অলিচ্ছা, আমি কইলাম নে, আমার বাপ বুড়া বেটা। খাড়াইতা পারইন না, শক্তি নাই, দুর্বল বেটা। বেটায় ঠেলা মারি কিলা ফালাই আইলো, হ্যাঁ? এরে। আমার ভাগ্যে যারগি বাপের বাড়ি। তুমি মিছা মাতবায় না, খবরদার কইয়া দিলাম। নাইলে কিন্তু আল্লার গেছে দায়ী থাকবায়। ও চাচা, আমি তারার সংসার থাকি আইছি। আমারে তারা সব সময় অত্যাচার করে, মাইরধুর করে। না পারিয়া নানি, আমিও বাগিয়া বাড়িত যাইরামগি। এ বেটা মতই, এই বেটি দে, এইবার দে। এই গো। আমরা লগে যাওয়া লাগবো। না, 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 বাবা, কত লগে যাইতাম না। এই বেটা, দেরি মাতিস না। তাইন কিতা কইন, অখান হুন। এই, তোমরা যাও। পরে বইয়া দেখা দিব, যাও। যাও, আর সাইডে যাও। যাইরাম। তো বাবা কইতলা। এই বেটা, মাতিস না, বেটা, যা। ওই যে যাও তোমরা। আয়, আয়। এ, তুই যাস না নে? যাবি রে, ও যাবি। এই যে টেকা পাইবি না, যা। টেকা নাই কইলাম, এরপরে টেকা টেকা করে। আইয়ুক, এরাত বাড়ি যাইতাম, দেরি অই যায়, আইয়ুক। বাবা! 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 বাড়ি যা, গুন্ডি সামনে কিতা কথা? এ? সকালে বাড়ি যা। বেটি কই? বেটি জানতাম পারছি না বা। পারছো না? না। গুন্ডার ঘরর গুন্ডা অকল বেকার খাইয়া লেফটিন ভররায়, বেকার খাইয়া লেফটিন ভররায়, দুই গুন্ডা গিয়া বেটি আনতায় পারলায় না, কোন টাটা পারলায় রে বাড়ি গিয়া অখন। বাপ পুয়া তিনো ভাইরে, ভাই কিতা, বাপ বেটা অকল দিয়া দিব মামলা। দেখ রে বাবা মামলা, দিলে কুন্তা আয় যায় না, বুঝছো নি? দিলে তিনোজনর উপরে দেখ, তিনোজনে একলগে গিয়া জেল খাটমু। আমি মাঝে কিলম বাচ্চা, আমি মুরব্বি, আমারে কিতা নিব নি পুলিশে? জি না, জি না, তুমি আছো। কিতা আমি? পুলিশ আইয়া লেখলোর আগে বুড়া নাইলে বুড়ি তুকায়। ও গুলি অঞ্চলের গদি, তুমি অঞ্চলের গদি, তোমার আগে। দূর গুলাম বাচ্চা, আমি শাসন করছি, যাও শাসন করছি মুখে, মুখ দি মাতিছি, আমি আত লাগাইছি না, ফিঙ্গার করলে গিয়া নানি বালা ইলা, খালি মাইর পাইব তোমার তানোর, আমি বাদে। বাবা রে, বাবা রে, তুমি তো ইলা মেইন বেজালি। মাইর লাগাবার কারখানা তুমি বা। তুমি কে দেও? সব সময় ফুরিরে আত দি মারবে, দরকার অইলে চিংলা দি মারবে। আর এখন আমরারে কিতা কইরায়? আমরা দুইও ভাইরে ফালাই দিরায় নি বিপদো, ইতা অইতো নায়। বিপদো তুমি আমরার লগে ফলবায় কইলাম। ই কিতা মাতো বে অখনে? আচ্ছা, বেটি কার? আমার। দূর বেটা, বেটি মানে আমার ফুয়ার বউ। ইগু আমার নানি, বউ কার? আমার। দূর গেলাম বেটা, তোমার নায় বউ, বউ কার? আমার। আমার। অয়। তে আর ইনো আমি কিতা? আর আমার ফুয়া কিতা? তুমি একলা দিছি। আর তুমি গেছো। পুলিশে ওবা, ওবা, ও বাবাজি। হ্যাঁ? কি শিয়ানা বাপ দেখলাম, হ্যাঁ? যাও বাবা, আইজ তনে তোমার লাখান আমিও শিয়ানা অইগেলাম। বউর বাড়িত যাইমু, গিয়া পাওত ধরি আনমু, আইন্না আলাদা অইয়া আমি খাইমু। আমি আমার বউ আলাদা, তোমারে চিনি না। কিচ্ছা খতম, বউ আইন্না আমি আমার আলাদা খাইমু। কিতা কইলে? হ্যাঁ, কিতা কইলাম? বউ গুলাম বাচ্চা, গুলাম বাবা, না, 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 না। কিতা কইলা? বাবা, তোমারে লইয়া খাইমু, আমার ভাইরে লইয়া খাইমু, এক লগে খাইমু। খোবা, তোর বাচ্চা, ঘরে যা। যাইরাম বাবা, গুলাম বাচ্চা, কি বাড়ি? কইলাম তো এক লগে খাইমু। আগলা খাজার ঘরে আগলা খাজার। আগলা খাইমু নি বাবা। আগলা খাজার ঘরে আগলা খাজার। ঘরে যা। মুখ দিয়ে কইছো, ঘরে যা। গুলাম বাচ্চা, তুমি নেবে না। না, না, আমি করতে না। অনে বকরির বানকি যা খাইছে বাচ্চায় দুধ বান্না চিল্লা। আমি জানছিলাম, বাবা, বকরির বান বাবা, দুধ দিবে না। খোবা তোর বাচ্চা, বকরির বান তো তুই টানিলে, আর অকল দুধ দিয়ে খাইলে বাদে বাচ্চা কান্দে। খোবা তোর বাচ্চা। জি আম্মা, হুনরা, ও আপনার ফুড়ি ও রান্দা থাকি, বুঝছইন নি? আচ্ছা, আইমু নে আম্মা, যা ঝামেলা করি যায় তো তাহলে। ও, তুমি এসে তোমার আম্মা ফোন দিছে। আচ্ছা, ভাই। আম্মা, আমি থুড়া কামো আছি, তোমারে পরে ফোন দিরাম, আত অবসর করিয়া। আচ্ছা। আল্লাহ। এরে। ভাত অইছে নি? আমার সাইডে ভাত বারইয়া যাই। আচ্ছা, বাদ দিরাম। কইরাম একটা কথা কইতাম আছলাম, কিতা? গুসা করিও না। কিতা গুসা করতাম? কিতা? পয়সা কড়ি দরকার নি। পয়সা কড়ি বিলকুল কইবে না। না, না, বুঝছো? না। বিলকুল কইবে না আমার। না, না, কিতা কও? ছোট পাইছে। হ্যাঁ? ছোট পাইছে। সুমনা নি? ও। তাই জামাই মাই লইয়া আইছে নি? না, একলা আইছে। একলা আইছে? কও, ডাকো চাই। একলা কেনে আইলো? একটা ধরি। ও ছোট ফা, ও ভাই আও। কিতা বে? ও না যাই। অনুভব। কারে লইয়া আইছো? একলা তো আইলা দেখলাম। কিতা অইছে বে? ফেমাস কেনে কও না, কারে লইয়া আইছো? চিল্লাইও না তো, সুন্দর করে আস্তে আস্তে। ভাই, আমি একলা আইছি। একলা আইছস, কে মারা গেছে? তোর জামাই মারা গেছে না, তোর হউর মারা গেছে না, তোর দেওর মারা গেছে, কে মারা গেছে? হান্দির কেনে কিতা অইছে? আমি মাই গেছে। দেখো, সাইন মনে হয় না, কিতা অইছে বে? কস না কেনে? ভাই, কিতা কইতাম? কইবার আগেউ তো চুপ শুরু অই গেছে। ও, ও, তুই ফেমাইরে কেনে? কিতা অইছে? ঘটনা কিতা অইছে? কিতা লাগে? মাতো না কেনে? কি মাতো না কেনে? না লাত মারিতা। এ, কিতা অইছে রে? হে? কিতা অইছে? আমারে কুনতা কইরা নি? না, তুমারে কইরা না, তুমারে কইয়া কিতা করতাম, বুঝছো নি? তুমারে কওয়ার চেয়ে না নি, ও মখরুচ্চারে কওয়া বহুত ভালা। এই, কিতা অইছে? কি খালি ফেমায় না, কও। কইরাম, কইরাম। তুমি খালি মাথাটা ঠান্ডা রাখিও। ছোট ভাইরে আমি জিকাইছলাম, তাইন একলা কিতা লাগি আইলা। তাইন কইরা বলে, তান জামাই বাড়ির হকলে বলে তানরে মারিয়া বিদায় করিয়া দিলাইছইন। কিতা কইলা তুমি? এ? কিতা বে? তোর জামাই বাড়ি আলা তোরে মারিয়া বিদায় করলা, আর তুই অখান থাকি মাইর খাইয়া আইলে, তুই মনাই মিয়ার বই। তুই টেনাই মেম্বারর ফুড়ি মাইর খাইয়া আইলে, কিলন, কিলন আইলে মাইর খাইয়া আই। এ, দাঁড়া, দাঁড়া, এটা তো দাঁড়া, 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 কই আমার দাঁড়া। এ? ঠান্ডা, মাথা ঠান্ডা। আস্তে, আস্তে। তুমি মাইর খাইয়া আইলা কেনে? মাইর খাইয়া আইলা কেনে? মাইর, আমার দাঁড়া। সরি, সরি, এই যে তুমি এটা করো কিতা লাগি? মাথা ঠান্ডা করো, সবটা সমাধান অইবো। তুমি ফোন দাও, ফোন দিয়া জিকাও। কুনু ফোন নাই। কুনু ফোন নাই, তোরে কে মারছে? কে মারছে কে অখান? আচ্ছা, বাদ দিলাও। কিতা বাদ দিলাইতাম, কিতা মাতো যে, এ মারমু আমি, বগলি শর্ট থাকি তোরে মারি ফালাইতাম, চিনস তুই? চিনস তুই, তোরে মারি ফালাইতাম। বাদ দিলাও, মাথা ঠান্ডা করো। অন্ত তোমারে দিবে। তোমার ঠাস করে বুয়াই মুই, বুঝছো? এ বাচ্চা, তোরে মারছে কে? তোর জামাইয়ে মারছে না তুই মারছে? কে মারছে? তারা মারছইন বলে। তারা কে মারছে? তিনোজনে মারছইন। ইয়াল্লা, ইয়াল্লা। তোর হুড়ে মারছে নি? ওই। ওরা গোর বাচ্চা, কিন্তু মাইনষর কুনু জাত নষ্ট। ভবিষ্যৎ অন্ধকার বুড়াই গো, ভাই, সাই, লাঠি তো রাখো, লাঠি তো রাখো। ও ভাই, হ্যালো ভাই। ভাই, ভাই। ভাই, ইয়াল্লা, ইয়াল্লা। আমি পিছে পিছে গেলে পরে আমার ভিতরে চুপ যাইবো। ভাবি, এখন কিতা অইবো? কিতা অইতো না, বক, বক। আমি যত চিন্তা করাম, কিতা অইবো? আচ্ছা, চিন্তা করিও না, তুমার ভাইসাব যেহেতু গেছইন, একটা ব্যবস্থা অইবো। তারা তো ইলান মানুষ না, তুমার ভাইসাব তো দেখিয়া হুনিয়া দিলা। ইলান কিতা লাগি তুমার? ভাবি, বিয়া দিবার সময় তারা ভালা ব্যবহার করছে, ভালা আছি। কিন্তু বিয়ার 3 দিন পরে তারা আমার উপরে যে অত্যাচার শুরু করছে, আমি তো ভাইরে কইছি না ডরাই, আমি সহ্য করি বইতাম। আমি তো তুমারে রোজ ফোন দি কই, তুমি তো আমারে একটা বার কুনতা ইঙ্গিত দিলায় না। আমি কইছি না ভাবি, কই তুমি ভাইরে কইলিবা, একটা ভেজাল বাড়বো, তার লাগি আর কিচ্ছু না। আচ্ছা, বুঝছি। আচ্ছা, আমারে যাই দেখি। আচ্ছা। কত বড় কাম করছে তারা। তারারে মারিয়া মুখে দি বাতাস বার করবো। চিনছে না। মনাই মিয়ার বইনরে মারি ফালাই। আমার বইনরে মারিয়া বাড়িত পাঠায়। এ মনাই, এ মনাই, খাড়া, খাড়া। কিতা বা? ইলা তো তোমার ইয়া কই রে, খাড়া। আর কই দিতাম? বইনর জামাই বাড়ি যাইতাম। যেতা করছে তারা ইতা কওয়ার মতো না, ইতিহাস করিবা লাগছে। আমার বইন বিয়া দিছি নি বা, যে আমার বইনরে তারা ফিটিয়া আমার বাড়িত বিদায় করতো, তারা বাপে ফিটে, তারা দো ভাইয়ে ফিটে। আমার বইনরে তারা যেতা করছে, মারিয়া ধরিয়া বিদায় করছে, বুঝছো নি? আমার বইনরে যেতা করছে, ইতা কওয়ার মতো নায়। ভাইসাব, আমার বেদনা অখন আমার বইনর গেছে গেছে গি। হায় রে বেদনা, লগে বিষ। ওবা, আমার বইনরে বুঝছো নি, মারিয়া বিদায় করছে। কত বড় কাম করছে, বুঝরায় নি? এ মনাই, আমরা পাইছি রাস্তাত মতইয়ে আর তার ভাইয়ে টানাটানি করের। আমি তোর বইনরে বিদায় করি আইছি, কইছি, "যাগি গো মাই বাড়িত, পরে দেখিয়া দিমুনে।" অয়, অয়, যে কুনু জিনিস করলে ঠান্ডা মাথা করো। অয়। যাওরে দুখ, যাওরে দুখ, মনে অলান কইরো, অউ যে এক মাত মাতলা, নাচয় আগ্নে, নাচয় ফানিয়ে, বুঝছো নি? বইনর কান্দা দেখিয়া মনাই মিয়ার মগজ অইগেছে গরম। বাড়ি আইয়া তারা বাপ পুত তিনো ভাইরে করবা মনাই মিয়া নরম, এর বাদে তারা পাইবা গাওয়ালার কাছে শরম, বুঝছো নি? তারা কত বড় কাম করছে, কিতা কইতারো, আর মুখ ধরা গেছে না। আমার বইনে আইয়া তো তুকু কান্দের, আর মুখ ধরা গেছে না। অইছে রে বা মনাই, কান্দিস না। আমরা বুঝিয়ার, ভাইর প্রতি বইনর দরদ বেশি। আচ্ছা, ইগু দেখিয়া দেওয়া যিবো নে। তুমি কইরা রে বা অখন, তারা দুই ভাই এক বইন, মায়া তো লাগবোউ রে বা। অবশ্য লাগবো। আমারও দুখ লাগের। আচ্ছা রে বা মনাই। তুমি তান কও জানি আমি কিতা করতাম, আর মাথায় কুলে না, বুঝছো নি? আমি তো জানো কিতা রোগা মানুষ, গিয়েও মার্ডার করি দিমু, যা করে দরকার লাগলে জেল খাটমু এর বাদে। ও ভাইসাব, হাছাউ কিতা যাইতায় নি বাইরো? দেখি, যেহেতু তাইন মুরব্বি অকলে পাইছো, দেখি তাইন কিতা করইন। তুমি তান কও কিতা করতাম, তুমি তান যেখান কইবা অখান, আমি মুরব্বি মানি, গাওয়ালা মানি, আমি তো গাওয়ালার ছাড়িয়া যাইতে পারতাম না। কও কিতা করতাম? আচ্ছা, এক কাম কর, মন্তাজর লগে মাতি, বিষয়টা বুঝি, বুঝি একটা তারিখ ফালাইমু, তারিখ ফালাইয়া লাইবে, অখন যাগি তুই, যাগি। তাইলে তুমি তান কিন্তু লেট করিও না। না, তুমি তান অখনো যাইবা বেটার বাড়িত গিয়া দেখবা, বেটায় কিতা কইন, অখান তুমার ফোন দি জানাইলু, আর কিচ্ছু লাগতো না। আচ্ছা, আচ্ছা, ঠিক আছে, তুমি যাও। যাগি তুই। আমি যাইমুগি। আচ্ছা। বাড়ি যাগি রে, যাইমুগি, যাইমুগি, যাইমুগি। আচ্ছা। যাইমুগি। যাগি। যাইমুগি। আল্লাহ, আল্লাহ জানে। দেখরায়। যাও রে বো, তুমরা লাখ বালা। লাখ বালা গতিকে দুইজন মুরব্বির কথা মনাই মিয়া মানছইন। নাইলে টেনাইর চাও মনাইরে কেউ কন্ট্রোল করতা পারইন না। কেউ পারইন না। ও লাখ বালা। তা লাখ বালা না, বেদনা বাড়লো রে। আচ্ছা। এমন এক বিয়া করলাম, সুখ শান্তি কুন্তা নাই। কপাল পুড়া আমার। কিতা বেটা মতই? জি? তোর বাপ কই? এ আফজল! আফজল! কিতা বা, দেখো না, আমি বাগারটা দিবার দিবে না। আচ্ছা রে বা। কিতা? কিতা বা? কই, তোর বাপ কই? বাবা নি, বাবা তুমি। আর তুমি লইয়া? যাও, ধরো। যা, লইয়া। বাগাড়িতে। যা, লইয়া। কিতা বাসা? দূর বাবা, তোর বাচ্চা, দূর বাবা, তোর বাচ্চা। এই বা, সরি ভাই, সরি। মানুষ আইছইন। তো মানুষ আইছে, আমি কিতা করতাম, দেখা বুয়া? যা, কিতা লাগি আইছইন, তুমি দেখতে নিয়ে যা। আল্লাহ, তোমরার কারণে যদি একটা দিন লেফটিনো আরাম করতাম পারতাম, একটা দিন লেফটিনো যদি আরাম করতাম পারতাম, মেহমানর বাচ্চা, খেগলাইছ না কিতার লাগি, খেগলাইছ না কিতার লাগি? ওই লইছে বা। ইবা, এই যে কি কইছে? ও মানুষ আইছে। তোমার কোন বাপ আইছে? তোমার বাপ আইছে। বেমারটার বাচ্চা, একটা দিন লেফটিনো গিয়া আরাম করতাম পারি না তোমরার কারণে। আইরা। নমস্কার, আইরা। একটা দিন যদি আরাম করতাম পারতাম, কিতা রে বো? বদনা তো ইয়ারো, বদনা তো ইয়া, মাত আছে। ইয়াল্লা, মতিচ্ছা দেখা যায়। ও বদনা কই তো যাইতাম থি। ওই যে গেলাম, সাতটা বদনা চানাচুর লইয়া খাইলিছে বাঙ্গারিয়া লাইলি। ও তার লাগি গরু আনা লাগে, এ আস্তে একটা বলকে করাপ্টেড। আচ্ছা, কিতার লাগি আইছো? হ্যাঁ? অলি ভাইও দেখা যায়। কিতা বিষয়? দরকারেউ আইছি। তোমার ফুয়ার গেছে যে মনাইয়ে তার বইন দিল, বিয়া দিয়া কিতা অপরাধ করলো নি? কেনে বা, চাচা? খালি মারধর করো কেনে? আরে বাবা, তোমার আমি বিচার উচার দিছে নি? বইনে কি ভাই, আমার বউ বিচার উচার দিছে নি তোমার? বিচার দিছে দেখিয়া তো আইলাম। বিয়াদবর বাচ্চা, বউ বালতে চিনস নি? ওই যে বেটিরে মারলে গারু মানষে দেখলে একটা দিন উঠা কইছি, বউরে মারিস না, বউ মারতে পারে না। বিয়াদবর বাচ্চা, বউ মাররে, বউ মাররে। ওই দেখো। কিতা? আমি মারি। এ, বিয়াদবর বাচ্চা, মাতস কেনে? মাতরে কিতা? আমার লাঠি লই যাও, আমার লাঠি লই যাও, টাট্টি খাইলিবো আমার এক গর বাবারে। ওরে কিতা? বাবারে, দুষ না আমার, কিতা? আমার দূর গুলাম, দূর গুলাম বাচ্চা। 100 দিন কইছি, বেটি মারতে পারে না, বেটি মারতে পারে না। অখন আমি এই তো! ও কিতা করতে অখন মাতো? ঘটনা হইছে, অখন কিলা বেটিরে সমাধান করা যায়, অখন বেটিরে কাজ নিয়ে কি কইয়া, অখন মারতো, অখন মারতো, কেনে বউ মারতো, কেনে মারতো, হারামজাদা। বাবারে, আর মাত না। ও আমি সমাধান, সমাধানের মাত মারতো, সমাধানের মাত মারতো। বুঝলাম না সমাধান হইব করি। মনাই এগু, যে এক রুক্কারে হওয়া। হইছে, আর মাতিও না। মনাইরে বুঝাইয়া কইলে বুঝবো, মানবো। এরে দরকার লাগলে আমি গিয়া বেটির পাওয়াতে ধরমুনে, পাওয়াতে ধরমুনে, গুলাম বাচ্চা উফতা না করছি, বিয়া করি বউ বালতে পারতে না, তাই বিয়া করতা না করা, গাছ গুছা গুলাম বাচ্চা। বেটিও রে আমার ফুয়ারে মারে, বেটিও ফুয়ারে মারে, আমার ফুয়া গুতারে ডালেও খাইলাইছে, ডালেও খাইলাইছে। অখন কিলা সমাধান করা যায় না নি, দরকার হয় আমি তুরা ডাক্তারি করাইমুনে। অনো বাবুর দোকানো গেলে 20-30 টেকার বাবা হেমায়তি হইছে, জানলে ইতা কমি যিবো রে বা, কমি যিবো, অখান তারা সমাধান নেও। এবলা যদি বিশ্বাস করো না, তো আমার প্রতিবন্ধী ফুয়ারে জিকা করে, এ তো মিছা মাততো না, এ মিছা তারে জিকা করে। না, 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 আমি জানি না কুনটা। এখন? না, আমি কুনটা জানি না। ইরি বিরি তিন নাত কবে? কবে, কবে, কবে? ওয়াল্লা গো। আমার বেটি গো বিয়া করাই আনতে না, উঠতে বেটে দেওয়া তো দিতে পারিলা। পারিলা। ওই তো আমি দুকাইতে দুকাইতে, আগুরে খাচ্ছি, আগুরে ডাংসাইলা। সেদিন আছে আমারে কি যাই, আমারে কি যাই, আজকে ভাই বিচ্ছু। আচ্ছা, আমরা যাইরাম মনাইর গেছে। দেখি এটা সমাধান করা আচ্ছা, যায় নি। কিতা সমাধান করো, সমাধান করো, দরকার। এই যা, যা। এ মনাই। 24 আতে মাইজম বাড়ি সকালাতে উড়াউড়ি সারির নাম ডাক গুলাম বাচ্চা কিতা মাই। কিতা করতা সমাধান কিলা কিতা? বুঝলে? বিচার বই, বেদুম খান বা, খান দিয়া দেন তা কি জানা যায়? খানতা উনতা মারতাম না রে বাবা। রায় আনতে হইবা গুলাম বাচ্চা, রায় আনতে হইবা, তা গাউরে ঠিক আছে, বাদে জুয়াব দিতে হইবা। বিরান বাচ্চা রান গেছা। দিলে হইতো না। চাল্লা বাজে, বলি যা বাজে। না, না, হাই মরছে না, হাঞ্জারাই তো, কুজু করো, তারাই তো, বলকে করো, আপনি টেরি তুমি খান্দায় না কিতা করতাম আমি? হ্যাঁ? বাবা, যা গিরি, বাবা, বাবা, যা গেঙ্গা করি তো, সকল। আবার ধরে নি না, কিতা দেখি একবার আই দেখি। আচ্ছা, যা বুঝার আমি বুঝিলাইছি। ও বা মমতাজ ভাই, ও ফুড়ি গুতারে যে নিলা তোমার ফুয়ার লাগি, কিতার লাগি মাইরধর করো? এই বাবা, বাবা, ঠিক আছে। ইয়াল্লা, ইয়াল্লা। আপনে কারে মাতরা, তাইন তো ঘুমো, তা লইয়া। ঘুমে খুব বেশি তাতার। আমি কিতা কইছি হুনছো নি? কিতা কইছইন? ও ফুড়ি গুতারে যে নিলায়, কিতার লাগি মাইরধর করলা? এখন তো আমার কও। ইয়া আল্লাহ, আল্লাহর গজব পড়ি যিবো এখনো দিন যাইতো। এখনো নানি। সূর্য পূব মুখায় উঠের, পশ্চিম মুখায় লামের। ইতা কুনু মাইরধর বার কুন্তা না বেটি, এ ও বেটি, আমার ফুয়ারে টেকরাইলা, এগুরে মারে, এগুরে মারে, আর বাদ বাকি আমি কইতাম পারতাম না, আমি বকরিয়ে না পড়াইছি না, এগুরে লইয়া দৌড়াদৌড়ি করতে করতে আমার জান নাই। ও গুলাম বাচ্চা, বান্ধ থাকি দুধ খাইলে বকরিয়ে কান্দে। হুনউক্কা মুরব্বি, আপনারে কই, বুঝছইন নি? আমার বাপ অইলা কি মরহুম টেনাই মিয়া, আমি অইলাম কি মনাই মিয়া, আর আমার বইন অইলো কি সুমনা বেগম, বুঝছইন নি? আর এগু তো আল্লায় দিলে বিষ বেদনা, হে তার নিজর জান লইয়া চলতো পারের না। কিন্তু আপনে যেখান কইরা আমি বিলকুল বিশ্বাস করতা পারলাম না। আমার ইজাতর বইন নায়, ইজাতর বিয়াদব বইন নায়, কাটিয়া ফালাই দিমু গাঙ্গো। আপনে যে উঠিয়া কইরা আপনার ফুয়ারে আমার বইনে মারি দে, জি না। ইতা জীবনেও না, ইতা মাতো মাতইন জানো আপনে, ইতা মাতো মাতইন জানো। আপনারা কিতা করছইন আমার বইনরে, আমি সবতা খবর পাইছি, সবতা খবর পাইছি। ওই নি, ইনো বিচারো আনছো না, তা বয়ান হুনানির লাগি আনছো? হুত্তা বেটা কিলা বকর দেওরানি, কাপড় চুপড় নি বেইজ্জত করিল আর আমার, একটু মাতো। মাতরাম। ওবা মনাই মিয়া, যেতা অইবার অই গেছে। অখন সমাধান কিলান করা যায়, অখান মাতো। ওই সমাধান, সমাধান, সবতা শেষে সমাধান, সমাধান বালা, সমাধান না। সমাধান অইবো এক কথা, বুঝছইন নি? আমার বইন আর আমি দিতাম না, শেষ। আমার বইন আমি রাখিলিমু। আমার বইন আর সংসার করার দরকার নাই। ও বেটা ভাতিজা, ইলা রাগ গুসা করলে অইবো নি? মাথাটা ঠান্ডা রাখো। ভাইসাব, আপনারে কথা দিলাম, কুনুদিন আর আমার বউর উপরে নির্যাতন করতাম না। আমার বউগুতা আমার লগে দিলাউকা, লগে দিলাউকা। ওরে বা, আমার বউগুতা আমার লগে, না, বউ না, ভাবিগুতা লগে দিলাউকা। ও না, ভাই, ওরে গো, আর জীবনে ইতা করতে না আমার ভাই। ও ভাইসাব, ভাই, আল্লাহর ইচ্ছা ইয়া, ইবার দিয়া দেখউকা, দেখউকা, আমি কিলা আমার বউরে চালাই। এরপরে আপনে যেতা মনে করইন যেন ভাইসাব, দেখউকা, ওয়াদা করলাম। জীবনে ইতা করতাম না। ওরে বা, জীবনে ইতা করতাম না। দেখরায় নি, আমার ফুয়া কিতা কিলা খাতর অইয়া কর বুঝতে বেটা। পারবায় রে বাবা, বইন রাখিয়া, বুঝছো নি? আরো কানো বিয়া দিতায়, দুই বিয়া তুমার বইনরে লাগাইতায়, আমার ফুয়ারে লাগাইতায়। এর বাদে আমরারে নির্যাতন করবায়, জেলে অইলে দৌড়াইবায় আর কি। ইতা ইতার দরকার নাই, বুঝছো নি? অলি মাতো কিন্তু কান্তা জেলার সমাধান অই দিল। বৌমা কিতারে দিল। মাতরাম। মাতো। ওবা, ভাতিজা, ভাতিজি গুতারে দিলাও। বাদে যদি অন্য কুন্তা অয়, তাইলে আমরা তো আছি বা। বুঝছি বা, দেখি তাইর লগে মাতিয়া। কিতা করতাম বে? ভাই, আমি কিছু জানি না। কিছু জানোস না মানে? তুই তো সংসার করবে কিনা কইতে নি আমারে? ওই, তুমার সংসার, তুমি যাইবায় কিনা না যাইবায়, বালা মন্দ তুমি জানো। তুমি তো কইতা তুমার ভাইসাবরে। ভাবি, আমি ইতা কিছু জানি না। আচ্ছা, আপনারাও আইছইন, বুঝছইন নি? চা পানি খাউক্কা। আর অইছে গিয়া যাওয়ার তো অই গেছে, কিতা করমু? মাইনষে একটা কথা কয় না নি, বইন ভাগনি বিয়া দিলাইলে আর জোর গলায় মাততে নায়, বুঝছইন নি? কিতা করমু? যা আছে কপালো, অতখান অইবো তো। অখন অইছে গিয়া, হাঞ্জ অই গেছে গিয়া, বুঝছইন নি? এ, গুলাম বাচ্চা, এই! এই, কিতা অইছে রে? কিতা না, তুমার ভাই কিতা করে এনো? দে, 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 দে। তুমারও দোষ আছে। না, আমি না। ওই যে। অখন আমার মাত হুনুক্কা। যেহেতু হাঞ্জ অই গেছে। ওই, ওই। আপনারা যদি মত থাকে, তাইলে আমার বইন গুতারে আমি কাইলকে দেই। আচ্ছা, দিও রে বাবা। ই দিও, সমস্যা না। আজকে দিলে অইবো, আজকে দিলে অইবো, না, না, বিদায় হাঞ্জ অই গেছে। হাঞ্জ অই গেছে, অখন আর আমার কাম নাই। আপনারা খাওয়া দাওয়া রাইত করিয়া না, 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 আমি হাঞ্জার আগে যাওয়া লাগবো। আইও, আইও, জলদি আইও। আপনে থাকি যাউক্কা। আইও না। জি না, জি না, জি না, জি না। আইও, আইও, আইও। ও বেটা, যাই। চাচা, ইটা কিনি বা? যাও, যাও। তুই যাই, বেমারি করে দিও। গল্লা দুইটা ভাঙ্গা বাদে আর যায় না। আসসালামু আলাইকুম। গল্লা দুইটা ভাঙ্গি আইছি, আর যায় না। ওবা, ও মতিচ্চা। হ্যাঁ? আচ্ছা। যাই কি? আমার গল্লাটা কই? আছে। এরে, এরে, ইয়াল্লা, ইয়াল্লা, ইটা কিতা, ইটা হাল করছি, ই বারে কিতা লিখছো ভাই? একবার দে জ্বালা, আরেকবার দে মিটাই দে, কিতা বন্ধ করো। খোরা, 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 বিগু তোর কিতা? খোরা, খোরা, খোরা। আমারে পাগল বানাইলি ভাই। খোরা। পাগল গোষ্ঠী তাই আমি পাগল হইছি। খোরা, খোরা, বিগু তোর কিতা? তুই জবো করি দিতাম। জবো করি দিতাম, খোরা, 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 আমার জান, জান। কিতা? শুনতা না। এমনি বলছি। ছুরি ধরিয়া দেখি তুমরা কিতা রে? এই, কিতা অইছে? কিতা রে? কিতা অইছে? ইশারা ইশারা কিতা রে? কিতা অইছে? আমি কিতা কইতাম? তুমি কও না। কিতা রে? কিতা কইতা রে? গুলুক মরি গেছি। ছোট ভাই কিতা কইতা? কিতা কইতে? আমি কইতাম না। যা কওয়ার ভাবিয়ে কইবা। কিতা রে? না, আমি কইতাম না, ছোট ভাই কইবা। ভাবিয়ে কইবা, সব ভাবিয়ে কইবা। কিতা রে, কিতা অইছে? ইয়াল্লা, ইয়াল্লা। আমি কিতা কইতাম ভাইসাব? আমি কুন্তা কইতাম না। সব কইবা ওই এইন আর ওই এইন। এ আর ওই এইন। কিতা কইতা চাইতায়? কুনু রেঙ্গা লাগছে না কিতা? বিয়া লাগছে, বিয়া লাগছে? হ্যাঁ? বিয়া লাগছে কুনু গু? না। কিতা কইতা? না, কইরাম, কার হেঙ্গা বিয়া লাগতো? মোটামুটি তো সবরও হেঙ্গা বিয়া অই গেছে। আর ছোট ভাইর তো এখনো বয়সই অইছে না। ইয়ার্কি মারো নাই? ইয়ার্কি মারো আমার লগে? না, না। কদিন অইছে জানি, বালা দিকে পড়ছে না, সব না। কিতা গো, কিতা কইতা? ভাবি, কও না কেনে? কিতা? তাই খালি কুচায় তোমারে, কিতা কইতা কও? আচ্ছা, কইরাম। গত সপ্তাহে তুমারে ডাক্তার থাকি লই আইছি, গলার ডাক্তার দেখাই, চিল্লাইও না, আমি কইরাম, মাথাটা ঠান্ডা রাখিও, হ্যাঁ? ছোট ভাই কইরা নানি, ও তানু সংসার করতা নায়। কিতা কইলে? কার সংসার করতো নায়? কার সংসার করতো নায়? অখান কইলে আমারে। কোন সংসার করমু, সংসার করমু, সংসার করমু, তুমি চিল্লাইও না। কার সংসার তুই? ও, মতই সংসার। কিতা? না। কুঙ্গা বান্দি মা খালি তুই মতই সংসার করতে। না, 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 স্টপ, স্টপ, সংসার করবো, করবো, তুমি চিল্লাইও না। তুই সংসার করতে কিতা? কুঙ্গা বান্দি মা আইলে উড়ি, হে? আমি না, ছোট। ইগু কেন কই? এ? ইগু কই? ছোট মা কই? এই! ইনা জিগা কিতা? বায়া, বায়া। কিতা ঘটনা কিতা অইছে? হ্যাঁ? বাবিয়ে কইছইন। তুই সংসার করতে আনি? তারা যেলা করমু, করমু, সংসার করমু। তে কিতা লাগে, তে কিতা লাগে না? না। কিতা অইছে রে তোমার? হ্যাঁ, করমু, করমু। মতই মিয়া সংসার করমু। হ্যাঁ? কিতা কইলি? মতই মিয়া সংসার করতে তুই? দূর মাখা, দূর মাখা। আসিস কে? ছোট মা। ভাই, আমি আসছি না, ভাবি আসছইন। ইয়াল্লা গো, ছোট মা, তুমি অত বড় মিছা মাত কেনে মাতলায়? অনু দেখলাম তোর দাঁতো পুরা পানি অই গেছে। ও দেখে নি, পাওর মুড়ো ওলা ডাইরেক্ট আর আইবো মুখে দি। এবার উড়ুতা পেরাইতে মনে আছে নি? আচ্ছা, অইছে। এখন ইটা সমাধান কিতা অখন? কিতা? না, কিতা না। কও, তুমরা গুলাসাও রে, কও। না, ছোট ভাই আসলে সংসার করতো না। সংসার তাই করতো না। কেনে করতো না, ইটা মানুষ সুবিধা নাই। ওই। অখান মানে? ও ভাই, ওই। সকালে বাইরে। আচ্ছা, আলহামদুলিল্লাহ। ছোট ভাই, আমরা উত্তর পাইছি, আও যাই। যাই। আইও। ভাই, আছে। হ্যাঁ? ওই যাই মুনিয়া যাই। ও, ও, ও। সকালে আমি দা দোকান তো আনি বুত অই গেছে। ওই, ওই। বাজারো নিয়া শান দিয়া। কারণ অইছে গিয়া দায় তিনজন মানুষ কাটিত। তিনজন মানুষ? না, না, ছোট ভাই সংসার করবা, ছোট ভাই সংসার করবা, আমি সংসার করবো। ছোট ভাই সংসার করবা। আমি করবো, আমি করবো। যা। সংসার করবা, ছোট ভাই সংসার করবা। এ ভাই। ভাই সাহেব, আমি করমু, সংসার করমু। কার সংসার তুই করিস তে? তো দুলাভাই, আফায় যদি না করে না, আমি করিলিমু। তুই করতে? কিতা কইলে? না, তেউ তানোর ফুরু ভাই যে রে, আফজল ভাই, তানোর করিলিমু নে। সংসার করতে? তাহলে করে ভাই তো হুজাহুজি অই যিবো। তুই বেটা না বেটি? হ্যাঁ? আমি সংসার যে করতে বেটা না বেটি তুই? ভাই সাহেব, দেখিয়া কইতে অইবো। কিতা দেখিয়া কইতে? ভাই সাহেব, হ্যাঁ? আস্তে মাতো, আমার হুজা খাত না এমনি। আমি দেখিয়া কইমু নে, যাই গিয়া। বেটা, বেটাইন্তে সংসার করে নি। যা। আচ্ছা, যাই। যা। কাপড় খরাপ ভাই। ছি, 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 ছি। অত কাপড় গরো তো ভাই, একটা কাপড় পিন্দে না। ও বাবার কাপড় ওগুন লাগাইবো। ও তখন ফাড়িয়া যার কি ওটা লাগাইবো। কিট কিটর বাদ্দা। ইতো গরমো যেগুন পাইবে, এগুন থই দিব সময় দিয়া। বুঝাইতা তার উঠাই দিবি দিতা। এ কইবে? আইয়া। এক কাপ চা খাওয়াই। একেবারে কাবু ভাঙ্গি দিবা ডরর ছুটিয়ে। জ্বালাইয়া খাইলা। সংসার করতে মগর মুল্লুক। আমি বলছি, ইখানো ময় মুরব্বী। তুমি সংসারো যাইতে অইবা। তুমি বিয়া দিলে সংসার করো। বাদ বাকি দেখা যায়। তা হয় না। হায় রে কপাল, হায় রে জিন্দেগি। আইলে রে ভাই, এখন দাঁড়ান দিমু রে ভাই। বুঝছো? দেওয়ার লান দিমু আমি। ইগুরে রুন্দা দিয়াও কিতা করতা? একবারে তেতা অই গেছে তোমার বউ ইগু। কোন ডরো চামড়া লাগাইছে? কিতা বেটা? কি দে ভাই দেখা যায়? বগলার লাখান খাড়ইলেও খাপ ধরি বই থাকলা। মাছ খাইতায় না কিতা? কিতা দিন দে আছো? অপেক্ষা করলাম বাপ। কার? বউ আইতো। কেনে, বউ আইলে কিতা করতা? আইলে কিতা করমু বুঝো না নি? আতে কাইজ্জার আমার। ও বাবা রে, সুর দেখা যায় বালতি করলে মারতে নি। কয়টা বাড়ি দিমু রে বাবা। আচ্ছা, কই যায়? আচ্ছা, কিরিম কিরিম করে। তুমি মারবা, তোমারে গেছবো তাই। তোমারে গেছবো, তোমারে ডালো খাইছে। আইতে দেখ খালি। ও, ডালো। খালি আত তাই। এই, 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 বেয়াদব, বেয়াদব। আগলো দেখা যায়, এই যে কি, তোর মা বাবা কিতা আদব কায়দা শিখাইছে না, সালাম দিছে না নি? তুমি কিতা মনে করলা? ওগে সালাম দিব নি? সালাম দেওয়ার বেটি নি? কি গেইতা সালাম আলা শিখাইতো? বাইরের বাইর বউ সাল্লা উনা উনা ইয়ান্ডে লগে যে বিডিং করে রয়েছে না, দরবার করে, তালে তাল দিয়া দবা করে। তাই সাহস দেখেন, কিলা চোখে চোখে স্যার। করতে না খাইতে। এই, তোরা আনছে কিতা লাগি জানোস নি? এক জাতি মাইর মারমু। আনামত গাঁও জুড়ি, ইজ্জত সম্মান আমরা বাপ পুতের যে তাদের সবটা মারি দিছ। এমন বাড়ি তোর বাড়ি আইমু, বুঝবে তুই। মতই কি সিজ। তোর লগে সালামি চাই মানতে তিনো বাপ। যেরা ইনকিলা চোখে চোখে সারবে, এ আব্দুল, চলে, সাহস চলে, হইছে। দুইটা কাটিলাও, কাটিলাও। হ্যাঁ? বাবা, তুতি, আমারে মারতে দিও, আমি ফুরাই বাকি গেলা, বেটি। এ বেটি, তোর মা বাপে তো তোরে নানি আদব কায়দা তো হিকাইছইন না, যেতা করিয়া যাইরে আমার ফুয়া সংসার, যেতা করিয়া যাইরে তুই আমার ফুয়া সংসার, তুই বিচার খাড়া করাইলার, অখান করাইলার, আমার গেছে নতি। আমি মন্তাজ আলী, লাঠি আতো থাকলে এক গার পাওয়ার থাকে, কুনু বেটা আমার উপরেদি মাতরা নায়, আর তুমারে আল্লায় যা করে পিটিয়া, দরকার লাগলে আমরা বাপ বেটা তিনো ভাই না, ভাই না, তিনোগু জেলো যাইমু। এ বেটি, এই, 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 ও যা। মাথা বাজি, মাথা বাজি, মাথা বাজি। বেটি, কত বড় সাহস। আল্লাহ, মার বেটি। আমি পারতাম না। কিতা? কিতা মনো করছিলা? বাপ ফুয়াইন্তে আমার বইনরে মারতে মারতে যেতা করছো, আস্তা এলাকার মানুষে ধরিয়া আমারে বুঝাইছইন, বুঝাই উঠছইন, তুমার বইনগুতারে দেও, তুমার বইনগুতা অখন সংসার কান্দা করউক। আমিও মনো করছি আমার বইন ইতা আন্দু কর, হউ রইয়া কিলান আমার বইনর শরীলো তুমি আত তুলি দিবায়। অখন তো দেখরাম না, আচ্ছা। তুমরা তিনোজনরে খাইছি, তুমরা তিনোজনরে আনি দরকার লাগলে আমি মার্ডার করি, মার্ডার করিয়া জেলো যাইবা মনাই মিয়া, মনাই মিয়া জেলর আসামি অইবা বরাবর জাত অকল। কেলা তাই গো ভাই, তুমি আন্ডে বাড়ি এই ঢং করে দরকার আছিল কিতা? আমার সোনা ভাবি কই? এই বেটা বাত্তি অইল, তুই বেশি মাতিস না। তোর কথা সবতা আমার বইনে কইছে, তোরে আনি টেঙ্গো ধরি আছাড় মারমু আনি, কলিমা পড়ার সময় পাইতে নায়। মনাই মিয়ার মগজ করিছ গরম, বাড়িয়ে করমু বাপ পুত তিনোজনে নরম। পাইলিবে বাপলিগর কাছে শরম, বুঝছো নি? আমি মুরব্বি, মুরব্বি তুমি। লা, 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 পর্দা, বেটা, পর্দা চিনো নি তুমি? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভাইয়া। ইয়াল্লা, মাথা গরম অই গেছে। আল্লাহ, মান। ভাইয়া, তোমার সঙ্গে আমরা ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মারে, এ, পর্দা করে। আমার বইনরে কিতা লাগি বিয়া দিছো তোমার? বেটা, হুনো তো। আমার কিতা? হুনো। কও, কও, কিতা? ইয়াল্লা, ইয়াল্লা, বিষয়টা ইলা না, লাল অইয়া গুল, লাল অইয়া গুল, আমি কইছি, আমি বৌমারে যে মায়া করি। হেদিন ওলা বকরি কিরাইয়া দুধ রাখছি বৌমার লাগি, তাই নাওয়া দুধ খায়। অখন কিলা কিলা গুলাম বাচ্চা, 100 দিন কইছি, বউর লগে ইতা আচরণ করিস না, বুতরা বেটা বুরকা পিন্দা আওয়া লাগে নি আমার। তোমার দুষা দেওয়া মারতো না। ও ভাইসাব, যা ভুল করার করিলিছি রে ভাইসাব, আমার শরম করের আপনার সামনে খাড়াইয়া মাততাম যেনে। আর জীবনে ইতা করতাম না ভাইসাব, আমার বউগুতারে দিলাউক্কা, সুন্দর করি চালাইমু নে ভাইসাব, লক্ষ্মী ভাইসাব নে। আরে, আরে, দিলা, দিলা, ইতা দি কিতা কথা, ইতা তো বেটা বাসনে, বাসনে লাগে, দিলা, দিলা, বাদ দে। ও মিয়া, বন্ধ করো। বউত লেকচার দিছো, বুঝছো নি? বউত বালা সাজছো। আর কিতা রে বউ? তুমার গেছে আমার বইনরে বিয়া দিছলাম কিতার লাগি? আমার বইনগুতারে আনি তুমি সুন্দরভাবে শান্তিতে রাখতায়। আমার বইনরে তুমি তিন বালা খাওয়ানির দরকার নাই, এক বালা খাওয়াইয়া তুমি শান্তিতে রাখতায়, আমার কুনু দুখ আছিল না। বরাবর জাত অকল, বাপ পুত তিনোজনে আমার বইনরে নির্যাতন করছো, মারছো, ধরছো, বুঝছো না? লাম্বা লাম্বা মাত মাতরায়, তুমরা ইলান ছাড়তাম না। আমি তুমরা ইলান ছাড়তাম না। আমার বইনরে অলরেডি আমি থানাত বওয়াইয়া থুইয়া আইছি, বুঝছো নি? থানা পুলিশ আইয়া, বুঝছো নি? তুমরা ধরিয়া লইয়া যাইবো। তুমরা যেতা করছো, ইতা ই এলাকাত মানষে করছে না। তুমরা, ও থানা আর পুলিশ, আর পুলিশে তুমার থানা ধরিয়া লইয়া যাইবো। আল্লাহ, ও পুতরা ভাই, অত বড় জাগাত যাইও না। মশা একটা মারতে অইলে থানাত যাওয়া লাগে নি? তুমি দরকার অয় জিতা জিতা মারিয়া যাওগি। তার বাদে ইতা যাইও না। তোমার কানে তো বেটারে দুষ না। দুষ আমারও আছে। তোমার দুইজনর দুষ। জি না, ডেলডেলা মুখ আর বেলবেলা মাত মাতলে অইতো না, বুঝছো নি? তুমার তানর মাত কথা শয়তান শর্মিন্দা অই গেছইন, বুঝছো? আমারে আর কেউ বুঝাইতে পারছে না, তুমার তানরে জেলর ভাত খাওয়াইমু যে খাওয়াইমু। আল্লাহ, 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 মানে, আল্লাহ। আর অইতো না, মাতিও না তুমি। তুমি সব কন্ট্রোলর গটি। কুনু মাত না। কিতা বুঝলা আপনারা? দেখছইন তো, একটা কথা মাথাত রাখউক্কা, অখনো সময় আছে, একটা বার চিন্তা করউক্কা। আমরা প্রায় সময় দেখা যায় কি জানইন নি, বইন ভাগনি আইয়া যদি উঠিয়া কয় জামাইর বাড়ির দুখ, আমরা বিশ্বাস করি না। আমরা ভাইয়ে বাপে, আমরা বইন ভাগনির খিয়ালও লই না। যুদি না নিলাম, যুদি বইনে যুদি আইয়া যুদি কয়, তাইলে আপনারা অলা আইজকে মনাই মিয়া যেলা নানি বুরকা লাগাইয়া, বইনর সবতা লাগাইয়া আইছইন বইনর জামাইর বাড়ি, আইয়া দেখছইন নি কিলান তিনটা শয়তান ধরছি। অলা আপনারাও অউ কাম করবা, দেখবা তো কয়গু শয়তান আছইন ই ফ্যামিলিত, আপনারা ধরিতে পারবা। আমি অখন তিন শয়তান ধরছি। আচ্ছা, আচ্ছা।